ជាអ្នកចាក់កម្ពុជាទីមានវ័យ 28 ឆ្នាំកំពស់1ម៉ែត្រ 68ទម្ងន់ 50.7 គីឡូក្រាមទីមានស្រុកកំណើតនៅភូមិចុងប្រែសង្កាត់ប្រៃឯងខណ្ឌច្បារអំពើរាជធានីភ្នំពេញរវនិកាប្រកួតរបស់កីឡាករមង្គលក្រហមបានចំនួន81លើកឈ្នះ60ប្រមួតលើកចាញ់12លើកនិងស្មើពិន្ទុ1លើកស្លាប់ដួលគូប្រកួតឲ្យសន្លប់បោះបង់ចោលការប្រគល់លើសង្វៀនបានចំនួន26លើកគេបង្ហាត់នៅក្នុងក្លឹប A ភូថងកីឡាគ្រូបង្វឹកគឺលោក A ភូថង សូមណែនាំឲ្យលោកលោកស្រីនិងកញ្ញាបានស្គាល់កម្ពុជាប្រយុទ្ធកណ្ដាប់ដៃគ្មានស្រមោលកែងពិឃាតជង្គង់បដាច់ព្រឹងរដ្ឋធម្មនុញ្ញប្រទេសរាជាណាចក្រថៃគេមានវ័យ23 ឆ្នាំកម្ពុជា1ម៉ែត្រ 65 ទម្ងន់ 50.7 គីឡូក្រាមដូចគ្នារាប់ព្រឹកការប្រកួតបានចំនួន 50ប្រមួតលើកអ្នក 50លើកចាញ់ 9លើកមិនធ្លាប់ស្មើ លោកគូប្រកួតឲ្យសន្លប់បបងចោលការប្រកួតនៅលើសង្វៀនបានចំនួន9លើកដឹកនាំដោយលោកថៃអ៊ូសូមណែនាំឲ្យលោកលោកស្រីបានស្គាល់កម្ពុជាប្រយុទ្ធជង្គង់ពិឃាតមឹងបូមមេនដេបអស់ត្រីត្រីកំសាន្តនាពេលរសៀលនេះបាទឥឡូវនេះមកទស្សនាការប្រកួតអន្តរជាតិកម្ពុជាថៃទី1មង្គលក្រហមកីឡាករអេរដ្ឋា មកពីក្លឹបអេប៊ូថងកីឡាបាទកូនសិស្សលោកអេប៊ូថងអតិរិទ្ធជំពងហោះបាទហើយជួបជាមួយនឹងគេនេះឈ្មោះគេមានខ្មែរខ្ញុំអត់ចង់លេបហ្នឹងឈ្មោះស្អីគេមិនសុំកណ្ដាស់ទេមឿនពេជ្រអូមឿនគេទៅសេមឿងវិញណាមែនណរទៅងវិញជាឡតាំងបាទ ខ្ញុំមើលមិនឃើញមឿងដល់គេសេអឺមឿងពេជ្រត្រូវហើយតើបាទមិនមែនមឿនទេបាទគឺមឿងពេជ្របាទមឿងពេជ្របង្គោលខៀវកីឡាករថៃអេរដ្ឋាបង្គោលក្រហមកីឡាករកម្ពុជាកណ្ដាប់ដៃឆ្វេងស្ដាំមឿងពេជ្រក៏បន្តកណ្ដាប់ដៃទៅវិញតែអេរដ្ឋាគេថយផុតគេឆ្វេងទឹកចន្ទុលមួយជើងពីអេរដ្ឋាទៅលើមឿងពេជ្រ ស្រាវស្រាវទៅលើអេរថារដ្ឋាបើចូលតាំងឃុំបសីចាំក្រុងញាក់បន្តិចបាទមើងពេជ្រក្រុមតាំងឃុំបសីចាំក្រុងដូចគ្នាលើឆ្វេងវែងមួយជើងទៅលើអេរថាលុបហាត់អូយអីគេថាឈ្ងុយដូចដងរត់ញាក់ញាក់ទឹកកាប់ចានមួយជើងពីអេរថាអូយបះចុងជើងបន្តិចអំបាញ់មិញនេះបើពេញកលៈកជើង អូចន្ទុលត្រមេកហើយណែបច្ចេកទេសចន្ទុលត្រមេកមឿងពេជ្របាទគឺល្អមែនតើរដ្ឋាភិបាលបច្ចេកទេសបាទហនុមានទំលុះភ្នំណែកណ្ដាប់ដៃសរជ័យពីមឿងពេជ្រទៅលើអេរថាអេរថាដើរចូលទឹកចន្ទុលណែទឹកឆ្វេងទៅលើអេរថាយ៉ាបន្តិច ហើយក៏ធាក់ស្រាលទៅលើអេរថាអឺកណ្ដាប់ដៃសរជ័យតុនវិញស្ទុំគ្នាទៅលើអេរថាហើយយោទាំងប្រមរដ្ឋាភិបាលចូលរុញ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 ហើយក៏រុញចេញទឹកវិញមួយជើងទៅលើមឿងពេជ្រមឿងពេជ្រប្រដូកណ្ដាប់ដៃឆ្វេងស្លាំមកលើអេរថាណែបច្ចេកទេសវាយល្អដូចគ្នាទឹកក្រោមមួយជើងទៅលើអេរថាធាក់ឆ្វេង เอร์ทานตาดาโจลเมืองปิดนาแต่จนรอระบายประมาณคุมหายก่อปรากระนับได้สนามเตลือเมืองปิดแต่มาดาวโกลได้นี่กะโลมันแมนทุนเดคือลำบมโอ้ช่วยมือจึงนี่สนามมวยได้ไวโจมมองตรงเออกุมเกี่ยมตอดเคราวมือจึงเดียเตลือเมืองปิดไอโยเตะจึงเอร์ทาปัจจิมพรมรักกันได้ช่วยสนามกันได้สนามแพ้มวยเดียเตลือเมืองปิด เมืองไปเชอตรึงสำลังเมืองเอรัฐามูจะแก้เข้าเชิงครูนยังสงหากันนับได้ช่วยสามตัดสามกันนับได้สามรัฐแทบตัดสามซองเวนมันมือจึงตัดเชิงแทมแหมมันลุ่มลุ่มไหมตัดเชิงตะลึงเมืองไปโอ้โหสมตาซาเนี่ยตะปีคือละฮะเออขลุ่ยเป็นชายยาปะเนี่ยสนามให้ตัดเชิงเมืองไปตามเข้าสนามจอมตึงโอ้ยตัดติมวยบ้านมันจอมตาฮะร่มจำตัวสนามตัดติปีทูฮิตเซ ពិសាភិសាប៉ូវកំពុងវឹកសម្រាប់គ្រប់ការងារដំណើរទឹកទី2អេរថាមង្គលក្រហមកីឡាករកម្ពុជាបង្គោលខៀវមឿងពេជ្រលើឆ្វេងទៅលើរដ្ឋាញាក់បន្តិចហើយក៏ទឹកឆ្វេងមួយជើងទៅលើមឿងពេជ្រទឹកឆ្វេងសងបន្តរដ្ឋាដើរចូលទឹកឆ្វេងទៅលើមឿងពេជ្រ
แน่รถแทบจะยืนตัดกราวตัดสนามตะลึงเมืองปิดมัดสนามไอ้ตัดเฟยรถแทบประตูอาโจลสันตัดกราวมาเชิงเดียดตัดกัดตลาดมาเชิงจับเชิงมัดตัดสนามมาเชิงซองเปลี่ยนปีเอรถแทบนี่เอรถแทบไม่ได้เจอสำลังเคืองเชิงเฟยเมืองปิดใหญ่เฮเฟยราประตูอาโจลตัดเฟยตะลึงเมืองปิดเงียบมันติดเฮเฟยตะลึงเอรถแทบรถแทบตัดเฟยเมืองปิดเนื้อแต่ดอกทอยมันติดมันติดทอยรถแทบเนื้อแต่ดาวโจมันติดมันติดเฮเฟยตะลึงรถแทบโอ้กันนับได้เฟยสนามรถแทบตัดสนามเฮเฟยรถแทบตัดสนามกันนับได้สนามเมืองปิดตัดเฟยแทนตะลึงเอรถแทบเฮ้ไว้ดิโอตาไอเนี่ยยีนึงคงตัดมาขับกอมตอนนี้นักกันนับได้เฟยสนามตะลึงเมืองปิดเมืองปิดจะเลาะตัดเฟยตะลึงเอรถแทบในกระดับใดช่วยสนามตัดสนามโอ้โหขึ้นมาเตียงพร้อมสราวมาเตียงกระดับใดเตอร์เตะเชิงแข่ช่วยรถทาราโจตัดสนามแข่ช่วยแน่กระดับใดช่วยสนามเจงมาเองโอ้ยแต่ตัดสนามมาเชิงเตียงเหมืองไปจับเชิงให้มันสนามเอาประคองก็ไก่ใหญ่รถทามวยไก่แกฮัตสเตียงแชบไก่ใหญ่รถทาไปมวยเด็ดแน่ไอ้โอ้ยตาไทยยังไงยังไงตัดสนามมาเชิงเตียงมันเป็นตัดเวงรถแทบจะปกไก่ช่วยมวยไก่พันแกหาตักไก่มุกกระเป๋าตัดสนามมวยเชิงเด็ดรถแทบจะยังได้โจมันพลัดโอ้โหนี่แน่ปัดเชือกกันไตมาแห่ตรงนั้นรุ่นเตะไก่มันเมตตาอายุเอรถแทบโอ้รอบนอนปันไปเมืองปิดในงูกระเป๋ามันเมียนปัญหาภาษาไทยไม่มีปัญหาไม่มีปัญหาอ๋อตาเลยเบื่อโอ้โหปิงกันดับใดสดำไวโจปิงมวยตุ่มหึงโอ้โหจอมโกดาวโดยกิดดาวตกบ่าบรรโตกาตื่นติดบรรโตกาประคุณจะบรรโตรถแทบดาวโจเอากามากุ้มไก่ปกโจมือไก่พึ่งดาวโจติดดาวโจไก่ปกเต่ามวยเดือดหายกันดับใดสดำเพื่อนเป็นเชี่ยยิ้มปอกโดโต้อันยากระดาบไปบรรทออการประกวดรถถัดหน้าโจตัดสลามตาโจตัดสลามหายโก้กันระบายช่วยสลามหายโก้แข่งช่วยเมืองไปไก่รถถัดไก่ที่ไรบกไก่ไก่จะเด็บโอ้ยมาอ้อยสังทัวไปได้เลยโอ้โหตักตีปีบานเป็นจอบตาหายร้องจำตัวสนาตักตีไปเมืองปิดอะไรเมียนประมาณประมูลมาตกอ๊อตตึ้งเฮ้ยโอ้โหอันนี้ป่าเมืองปิดป่าเฮโร่ป่าไอ้บองวุฒิพวกจูยังไม่ป่าบองเมือนบองไอ้บองเสรื่นเนี่ยไอ้บองใส่ลายป่าจะด่าเลงกราวก็โฆษณาตักตีไปบองกุลกระหอบเอร์แทกีฬาของกัมพูชีบองกุลเขียวเมืองปิดกีฬาของไทยอาโจทะช่วยตะเลเอร์ทาตัดช่วยตะเลเอร์ทาเอร์ทาจะยังปรากฏได้ช่วยสนามตะเลเบื้องปิดจะรอช่วยตัดช่วยตัดสนามโอ้กันนับได้เบื้องปิดหายก่อมาออกเสือบันเต็งอะไรนี่มันโตการประกวดเอร์ทานี่ก็หาตะกีฬาโกมีหลับจัดมหาสมบัติตัดสนามตะเลเบื้องปิดกลอ5 4กลอ5 7นี่ปะบะรอไตกูไว้ជាមួយនឹងអេរដ្ឋានាមកកំ play ម៉ង់សំណោះកាលដូចឈុកច័ន្ទសុភ័ក្រអញ្ចឹងអតីតកីឡាករជើងខ្លាំងមួយរូបប៉ាកលោ51 54 57 60ឈុកច័ន្ទសុភ័ក្រវាយរៀបដូចកទេលឥឡូវនេះមកដល់ដំណាក់កាលអេរដ្ឋាអូគាត់ជំទល់ដើរចូលទៅហើយខែឆ្វេងថែមស្រាំពីដៃលើអេរដ្ឋារដ្ឋាតុកស្រាំតុកស្រាំទៀតហើយក៏ដើរចូលតុកស្រាំទៀតទៅលើเมืองពេជ្រកំណត់ដៃផងតុកផងដើរចូលតុកស្រាំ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 តាត់តតែអញ្ញាកណារត់ទៅលើเมืองពេជ្រអូយកំពូលកីឡាករមានល្អចិត្តមហាសមុទ្របាទអាដេញនេះអេរត់ថាអេអូเมืองពេជ្រไม่มีปัญหาไม่มีปัญหาจังอัดเมียนปัญหาแต่เด็ดตกสนามตกสนามเด็ดติดจอตุจำมือตะเปิลประกวดให้ปัดดังไล่นิ่มตอนไอเย่ในสู้บ้านตะลายตดข้อแน่
ดาโจจุดตดหมู่มวยเชิงอัดจนตัวปี้มวยเชิงอัดปี้จนตัวตดเชิงโอ้ยมันกาเตบ่าติดดอยตดสนามตดเชิงติดดอยมันกาเตบ่าสั้นจีอาดบ่าสั้นจีอาดเนี่ยเมืองไปเอ้ยสมราตือก็มาโคตรนะตดสนามตดสนามโอ้ยสู้นะเมืองไปตดเชิงไม่ก็ตดเชิงเรื่องอ้อแต่หายตดเล่นเชิงโอ้อาหมันตุ้มลูกปลุกบานมวยเชิงเด็ด ดาวโจกระไรต้นอัญญากระดาลบังเบิ้ลรอบตะลึมเมืองปิดเตอร์ไฮสี่มวยตักในรอบปีเลยก็ได้ไฟสี่นี่เชี่ยวกันบ่าส้มสะซาตักจัดไกลาบ่าเมืองปิดบ่าบ่าธรรมดาได้การประกวดจัดเชี่ยกลาโก้บ่าตู้ใบจะดังแต่ชื่อจับปปนาปัตย์ตักจัดเชี่ยกลาคือมันเงยหนึ่งบ่าบังหรือก็โจชันเด ปัญญาอย่างนามิงเอาไว้ในยังมือคืนบ่ายยังกระทำเป็นซ้อมละโมมาได้แต่ตัวจะมากระนั้นได้ช่วยสามก็ช่วยก็ช่วยโอ้ยมันพอเต้แต่ลายช่วยสามมันจับมาเตอร์ให้มันได้ชลองรวยเต้ท่านนักน้องสเปียร์แบบนี้วิชิเอาก้าไปทอมราดีปลอดสั้นบ่าวเมืองไปกวาดเมียนเอาก้าโดยเอรถแท้ก็โดยจะคณีได้อัดเมียนตกเจ้าเลยเอาก้าไปโปรแท้ ปีบะโรคน่ะออกกะโดยเปียจ้าลูกโฟลแทเทอร์ชิมนุษย์เตยเจ๊กรุบกรองออกกะสมัยปัจจุบันเก็บบันบานมันไทยมวยจำนวนเดียวเตยเจ๊บังการออกกะเตยเจ๊สวายนี่รอกออกกะโอชรานนี่ตกติดอ่อนลิงเดอร์ไฮบ่ารังเชื่องอ่อนเดอร์ไฮไฮบ่ตกเตี้ยคือเมียนแต่โคตรบ่าเหมือนเขาจะได้จังยันบ่าตกเปรียบเชื่อบ้าก็อยู่ได้กันนะบ่ารบุทุนโดยลานจังไง บ้านเอ้ยเวคอยติดติดโดยยมยังจะเธอเธอเพิกจี้ยุบเธอเธอไงยังชีหลงเงี้ยเธอแต่บัตตาตกยูเวเมื่อในรูปเพียบบ่ามันอาจมันโตตกเพียบบ้านเลยบัตตัดนักนั่งเพียบแบบนี้แต่หายนู่นไปจากการตรำตรึงน่าด่าเนี่ยกระดาสมรจัดแบบนี้บ้าปีพรุ่งเอ้ยเขียนไว้ในไว้อ้อพอปนังไงบ้านเนี่ยเมืองปิดแต่ ให้กองสะซ้าแกให้ท่าสุชีวิตทัวกรมสละทัวิชีชีวิตอยู่เนี้ยโอเคละเอรัฐากดไวล้อกดอัดบังเปลี่ยนตะลือฉบับตีปรับถัดดูแลแทนมันใช้เยอะแต่ชื่อชื่อมันชื่อมันนี่เฮ้ยกันนะเอรัฐาชีวิตทัวล้อแล้วนี่จะรับตะพอลเอรัฐาบัน